어차피 이래봤자 무너지긴 하죠. 아 이거 키우면 싸겠다. 도끼야 쉬어. 혼자 하지 마. 근데 이게 20kg가 맞나? 한 박스 더 있는 건가? 됐죠? 이 정도. 그 정도 해보고. 밑에만 여기만 착하자만 거기 기름 묻어있어. 치워줘야 돼 누나. 오, 잘 붙는다 불. 우와, 그랬어? 기다리다가 안 오길래 이렇게 제일 너무 잘 같은데. 때려 넣어 그냥. 김치도 김치 안 넣어요? 적극적이네. 왜? 아직 남지 않았어요? 무슨 마실래? 무슨 마셔? 아 양 진짜 많다. 너 뭐 넣은 거 아니지?